ស្ទួតស្ដីប្រិមត្តានិយមគ្រប់គ្រងឆ្នេរ ESP Education ក៏ដោយបងប្អូនសិស្សានុសិស្សនិស្សិតដែលតែងតែគ្រប់គ្រងពាក់ព័ន្ធទៅនឹងទីនបတ်របស់ ESP Education របស់អ្នកគ្រូតែងត្រឹកឡើងនៅថ្ងៃនេះដែរជាមួយនឹង ESP Education នឹងធ្វើការបង្ហាញបងប្អូនក៏ដូចជាប្រិមត្តពាក់ព័ន្ធទៅនឹងប្រធានសភាសិស្សមួយដែលបានលើកឡើងថាអ្នកមានកម្អាល់អអ្នកក្រកម្អាល់ភ័យដើម្បីទទួលបានវីដេអូថ្មីថ្មីនឹងចំណេះដឹងក៏ដូចជាបទផ្សាយនេះដែរឥតគិតថ្លៃកុំភ្លេចជួយចុច Subscribe និងជាកណ្ដឹងឆានែល ESP Education ឲ្យកុំភ្លេចណាជួយ Like និង Share ជាការលើកទឹកចិត្តផងដែរដើម្បីកុំឲ្យខាតពេលវេលាយើងចូលមកកាន់ប្រធានបទសុភាសិតអ្នកមានកម្អាល់អអ្នកក្រកម្អាល់ភ័យដូចតទៅជាងនៅក្នុងខ្លឹមសារនៃការអប់រំទូមានព្រានប្រដៅរបស់បព្វបរិខ្មែរដែលលោកបានបន្សល់ទុកនៅសុភាសិតដែលបង្កប់នៅអត្ថន័យអត្ថានុរូបដែលចំណៃចំឬក៏ន័យត្រង់និងអត្ថាបដិរូបដែលចំណៃបញ្ឆិតនឹងជាងដល់បងយុវជននិងយុវតីចំនួនក្រោយជាកំណត់អប់រំអញ្ចឹងនៅក្នុងនេះអ្នកគ្រូនឹងបង្ហាញបងប្អូនតកតងទៅនឹងអត្តន័យអត្ថានុរូបឬកណីត្រង់របស់សុភាសិតអ្នកមានកម្អាល់អអ្នកក្រកម្អាល់ភ័យដូចតទៅអញ្ចឹងនៅក្នុងសុភាសិតនេះគឺបានចែកជាពីរផ្នែកទី1គឺអ្នកមាននិងទី2គឺអ្នកក្រអញ្ចឹងនៅក្នុងន័យត្រង់ឬន័យចំយើងដឹងរួចមកហើយថាអ្នកមានគឺសំដៅទៅលើជនទាំងឡាយណាដែលមានភោគទ្រព្យឬក៏ទ្រព្យសម្បត្តិឬក៏មនុស្សដែលមានចំណូលច្រើនបបោហោហៀណាកត់ចាយបបោហើយរស់នៅក្នុងជីវភាពស៊ីវិល័យនិងមានចំណូលមិនចុះពាក់ចំណូលឬក៏ជាមនុស្សដែលមានគេឈ្មោះកិត្តិយសមានលុយមានកាក់មានមុខងារតំណែងអីល្អអញ្ចឹងទៅណាជាអ្នកមានជាចំគឺជាអ្នកមានភោគទ្រព្យសម្បត្តិណាហើយចំណែកអ្នកក្រគឺសំដៅទៅលើមនុស្សដែលមានគេហៅថាទ្រព្យសម្បត្តិតិចតួចឬក៏មានជីវភាពសត់ខ្សោយទីទាល់ក្រលំបាកនិងមានចំណូលតិចតួចដែលហូបព្រឹកខ្វះល្ងាចណាមានការហូបនឹងខ្វះខាតឬក៏រស់នៅក្នុងជីវភាពដែលអន់ថយឬក៏ខ្សត់ខ្សោយអញ្ចឹងទៅទីតលខ្លាំងអញ្ចឹងទៅណាអូខេអញ្ចឹងនៅក្នុងសុភាសិតនៃត្រង់ដែលបុព្វបុរសបានបង្ហាញនៅក្នុងអត្តន័យអត្ថានុរូបគឺលោកចង់បញ្ជាក់អំពីស្ថានភាពអ្នកមានកម្អល់អមូលហេតុអ្វីដែលជាបានជាលោកនិយាយបែបនេះគឺលោកចង់ប្រាប់ថាឲ្យអ្នកមាននឹងមានបំរុងប្រយ័ត្នទៅលើទ្រព្យសម្បត្តិរបស់ខ្លួនព្រោះអីអ្នកដែលមានទ្រព្យសម្បត្តិរមែងតែងតែជាមុខសញ្ញាឬក៏ជាចំណុចពិសេសដែលធ្វើឲ្យអ្នកដែលមានគំនិតមិនល្អដែលជាឧទាហរណ៍ជាចៅអញ្ចឹងណាឬក៏ជាមនុស្សមិនល្អហ្នឹងគាត់មានគំនិតប៉ុនប៉ងប្រាថ្នាទ្រព្យសម្បត្តិរបស់អ្នកមានអញ្ចឹងអ្នកមាននឹងត្រូវតែរស់នៅក្នុងភាពប្រុងប្រយ័ត្នកុំចេះតែរីករាយសប្បាយភ្លើនភ្លើនត្រូវតែមានបំរុងប្រយ័ត្នទៅលើទ្រព្យសម្បត្តិត្រូវតែមានវិធីសាស្ត្រក្នុងការគ្រប់គ្រងទ្រព្យសម្បត្តិណាពីព្រោះអីយើងអត់ដឹងទេថាថ្ងៃមុខថ្ងៃក្រោយយើងអាចនឹងជួបរឿងអ្វីជួនកាលយើងអាចនឹងជួបបញ្ហាលួចប្លន់ឬក៏ជួនកាលមុខជំនួញជួញប្រេរបស់យើងមានវិបត្តិកើតឡើងយើងអាចនឹងធ្លាក់ខ្លួនអញ្ចឹងអ្នកមានត្រូវរស់នៅក្នុងភាពប្រុងប្រយ័ត្នណាព្រោះពេលខ្លះអ្នកមានរស់នៅមិនអាចរីករាយយើងឃើញអ្នកមានរស់នៅដោយសុខស្រួលសប្បាយរីករាយប៉ុន្តែត្រូវមានការប្រុងប្រយ័ត្នទៅលើទ្រព្យសម្បត្តិណាព្រោះអីទ្រព្យសម្បត្តិគឺជាអ្វីដែលមនុស្សចង់បានណាមនុស្សគ្រប់គ្នាតែចង់បានតែអ្នកមាននិងអ្នកក្រណាហើយចំណែកអ្នកក្រកំអាភ័យអ្នកក្រកំអាភ័យគឺបព្វបរិយយើងគាត់ចង់អប់រំទូមានឲ្យអ្នកក្រហ្នឹងខិតខំណាកុំឲ្យឃើញខ្លួនឯងក្របោះបង់ខ្លួនឯងណាអញ្ចឹងកុំឲ្យមើងងាយខ្លួនឯងគឺត្រូវតែប្រឹងប្រែងបន្តទៀតអញ្ចឹងមិនយូរមិនឆាប់ការព្យាយាមការអត់ធ្មត់និងធ្វើឲ្យអ្នកក្រនឹងខ្លាយទៅជាអ្នកមានបាននៅថ្ងៃណាមួយឬក៏មានជីវភាពល្អប្រសើរជាងនេះណាអញ្ចឹងគាត់មិនឲ្យយើងបោះបង់ឬក៏មានអកតេចំពោះឬក៏គិតបាត់ទុតិគេហៅទុតិធនយមណាមានន័យថាមើលទៅលើអនាគតមិនល្អអញ្ចឹងដែលធ្វើឲ្យគាត់នឹងបាក់ទឹកចិត្តអញ្ចឹងបុព្វបុរសចង់លើកទឹកចិត្តឲ្យគាត់នឹងខិតខំប្រឹងប្រែងតស៊ូជាបន្តទៀតហើយចំណែកឲ្យក្នុងន័យអត្ថាបដិរូបដែលជានៃបញ្ចិតជាងដែលបុព្វបុរសខ្មែរចង់អប់រំទូមានបណ្ដំបណ្ដាគំនិតទៅដល់យុវជននិងយុវតីខ្មែរចំនួនក្រោយគឺលោកចង់អប់រំឲ្យឃើញថាអ្នកដែលមានគេឈ្មោះកិត្តិយសលុយនិយាយចំអ្នកដែលមានហើយមានអីក៏ដោយមានគេឈ្មោះមានកិត្តិយសមានមុខតំណែងមានទ្រព្យសម្បត្តិហ្នឹងហើយមានមុខចំនួនច្រើនក៏ដោយណាគឺត្រូវតែមានបំរុងប្រយ័ត្នជាប្រចាំនិងត្រូវតែធ្វើការដោយម៉ត់ចត់ដោយគំនិតមិនធ្វេស
bà cháy hai dương nâng ai bắt bóng ở ca trong ca từ tụ ba nó đã chấm nâng rư có ở ca trong ca lang đồng này bằng tỏ từ tiết rư có hộ của trọ bằng thay từ tiết nó chẳng ca đại dương plek luôn plek plek từ lưng mi prạ dư xạ bế vì ai thua dương nâng plek nó plek ông pi ca prong bạch giác thật ngay nào mỗi dương ai đang bắt bóng chẳng dương thở tầm miên ca prong bạch giác tụ bây giờ dương chụp chây mà cái đó có dương thở tầm miên ca prong bạch giác trời tầm miên ca chạy rồng lê nâng đây ở đây sẽ lành cho đoàn nó chung bình luôn bọn đài nè vì bố cái đây sẽ lành nít nâng chui ca phía dương ao dương nâng luôn nâu đó sọc xa nâng sọc đống chỉ môi nâng nó chung bình luôn hai chấm bố ai khlâm xa nhạc kro cũng à hay với nâng nông này thả bạc đề rụp miền này ta bộ phận bảo mái cứ chẳng áp rúm ao dụ chôn dụ tây rư co một nút nông sản công đài quạt chuột nông ca lòng ba ốp bả sạc nông ca nghe rư co miền tu nịt ti tàu tiệp rư co chuột bả te nâu rương đại bả ra chơi chỉ nhặt nhọt xong mà công mời bỏ băng luôn ái ngã công bạ thực chất hai công mời đau từ rô lâu để khóc rư co sầm rách bên trong chỉ vật ấy chẳng tới nã chân nhẹ đài chuột nông tục lòng ba rư co khiếp chú chạp rồi có chụp nâu ổ bật xạ chỉ chan lâu chỉ chan xa rồi có chụp nâu rừng bà cháy chỉ rơi rưới xong còn bỏ bằng luôn ái trâu tay khắt khóng ở bàn to tờ tiết hay chỉ bị xe nắng cư thâu tay chụp nè nè rồi ổ bật xạ bà dương chụp bánh hà hà dương cầm rồi nhớ rìa dương chụp bánh hà muối dương đó mùi bà chụp bánh hà hay bánh hà bị sọt nó tiết dương trâu rộp đồng nó xài nè đồng dân thưa ca khá dân cộng sản khá hay dân thử lực tích chất luôn ai công bọc bóng luôn ai công mở bọc bóng ở này có luôn ai công mơ tơ lơ nẹ đài chụp cháy trô bê dân thử cơ lệnh mơ nẹ đài đồng bạ trên dưỡng hay mơ tơ lơ phía bỏ xa mê chết mơ phía bỏ xa bọc luôn ở tiên thật ngày môn dân ở trong thưa ca nghe mùi lò bọn ta ca nghe nâng mình tụ bàn chụp cháy hay trông mê sẽ đầy ảo dân dân cũng bọc bóng phụ ấy dân thua cá dân thợ tranh vì ca nghĩa tô ta tần chân dân thợ khách không hơi ca nghĩa về đồng minh ta người ta miên ở cầm hoa chôn chân mây sợi đầy áo ấy nè ông nghĩa trâu ta ở cai lầm ó hơi không to su to tiệt cầm bạ thực chất cầm bọc bóng nè thời tập suy diêm hay chấm pu nè đài chu ca cái hai tha miên trạng chụp nấu tiếp rư cò dưới chóng chụp ốp xạ nó không chỉ vật chụp hai à ông được tị trạc lục tha hai con chứ chân mình đang tục cho làm tục chân xong cũng bỏ bỏ trâu tạp chi diêm nè rộp trọ rộp lâu ở pru ấy mà nuôi dương ai tại dương ai đừng lại luôn ai nuôi dương mình phải chạy qua là vui nên chạp nè chân cũng bỏ bằng luôn ai chân là chỉ rung nó lâm xa này nhẹ miên cũng ai o nhẹ cro cũng ai thấy một vẻ bờ rock cứ chẳng ở rung đặt tiền mà đấy chung phu mà nuôi đại chụp chơi mà nuôi đại miên không có trop nhẹ đại miên cái điều cái chmu ở miên bầm rong bạch giạt nâng ở bậc căn ấy giả bớt nâng từ nuôi khỏi trâu ở bàn lõ nâng chi một lúc đó nhẹ đại nó cro một cốt đam bay chỉ ti sờ lái nhưng chỉ ti cái rục đó nè chung mình luôn đam bay ở luôn nó căn tề đi chấm rát căn tề phù to tờ tiền bên tai bên sân bờ dương bậc căn ấy giả bớt mình lỏ dương nâng rất nâu cái hào thảo bơ đã quét rồi hết rư có ca sở bái phơn phơn sở lãnh mình đây là vùng quê nào nà sở bái chứa thôi luôn ai lịch dương nó tụ bằng thịp ra chạy chẳng dương thờ thầm mình bỏng rong giác cổ quê về liền chưa biết xét cứ một chút chơi nên đàn đòn chút chơi cái đó nhẹ miên cái đó trong tập phòng bây giờ ai chẳng nay nhẹ cro cầm áo thấy cứ nhẹ thằng học nia đã chụp cái tên nó bay nhà hà ở bờ xã nó không chỉ vượt rồi có chụp phim tuy toa lồng bạ xong cũng ở sân không trời tại miền ca to su ở đồng lại luôn ai chăm tục tha nơi không sẽ còn lâu nên person bà bị phục lộ nên cái bỏ bóng dương xong nhẹ thằng học nia cũng bỏ bóng luôn ai hay trời tại prang prai chụp nhẹ rồi ở bờ xã nằm bay trên tờ rồi phim chụp chơi ba mình bán chụp chơi mà rồi phía rồi cái gì ai chụp chơi
10 20ឬក៏50%នឹងឈានទៅរក100%នៅថ្ងៃណាមួយជាជាជាមិនខានអញ្ចឹងសូមទាំងអស់គ្នាកុំបោះបង់ខ្លួនឯងណាអូខេអញ្ចឹងនៅក្នុងខ្លឹមសារអត្ថន័យនៃការបកស្រាយទៅលើសុភាសិតអ្នកមានកុំអល់អអ្នកក្រកុំអល់ភ័យសូមបញ្ចប់ត្រឹមនឹងហើយចំពោះ ESP Education របស់អ្នកគ្រូក៏មានវគ្គសិក្សាទៅលើកម្មវិធី QuickBooks Victory និងកម្មវិធី VPS SPS Data និងកម្មវិធី Design ទៅលើកម្មវិធី Adobe Photoshop និង CorelDRAW ក៏ដូចជាវគ្គសិក្សាជំនាញគណនេយ្យនិងវគ្គសម្របសម្រួលនិងវគ្គសិក្សាខ្លីតាមតម្រូវការទីផ្សារបើសិនប្រិមិត្តមានចំណាប់អារម្មណ៍ក៏អាចធ្វើការទំនាក់ទំនងលេខទូរស័ព្ទតាមខ្សែគុត012 28 9363ដើម្បីសាកសួរព័ត៌មានលម្អិតហើយកុំភ្លេចណាជួយចុច Subscribe ជាមួយនឹង Channel ESP Education ហើយនឹងខ្ញុំក៏សូមអភ័យទោសរកកំហុសឆ្គងដោយការប្រព្រឹត្តនៅពាក្យពេចន៍ក៏ដូចជាពាក្យសម្ដីនៅក្នុងការធ្វើបទបង្ហាញទៅលើការផលិតវីដេអូផងដែរបើសិនបើមានកំហុសក៏សូមខន្តីអភ័យទោសហើយនៅពេលនេះនឹងខ្ញុំសូមអរគុណនិងសូមលំអរការគ្រប់លាផងដែរអរគុណច្រើនជួយគ្នានៅវិធានបទក្រោយបើទៀតនៅពេលនេះនឹងខ្ញុំអេសភ័ក្រសូមអរគុណសូមជម្រាបលាបាយបាយទាំងអស់គ្នាអរគុណ